আঁর বড় হুজুরর বেলায়ত ফাইলে তকদির ফরিবর্তন অই যাইবো গই। ইয়াল্লা আগে অলি আল্লাহ চিনো, ঘরর গুন চিনো, তাসির বাড়ি যাইবো গই। তুই হডে যদ্দে রে? এই বিড়ির টক উইট্টে তোত্তে। তোরও বিশ্বাস নাই বেডা। যা, মারি আ গই। দূর গর, দূর গর। তুই আঁর মহব্বইত্যা মানুষ অই জোতা তোর দাঁই তোর ভাই। যা, টিঁয়া ন তাইলে আঁত্তুন লই যা। তইলে, আচ্ছা যা, যা, তারে ছুটি দে, তুমি কেন চাইও? ইক্কা খিয়াল গরো। দরকারি বিষয়। আঁর রসুলর এই দরবারত্তুন সুফিয়া হাসানুল্লাহ শাহ মশহুরি রহমতুল্লাহ আলাইহি, ইবাও চালাক। ইবা হদ্দে ওই লাইব্রেরির মইধ্যে কিছু মারফতের কিতাব আছে। এসে হন নি? মারফতের কি আছে? এত্তুন ফরো গই, ফইত্তে ফইত্তে তুঁই দয়াল নবীরে দেখিবা। কে বড় গরি ন হইলে? মারফতের কিতাবগুলো ফইত্তে ফইত্তে দয়াল নবীরে। বড় হুজুর কেবলা হদ্দে, এইল্যা কিতাব আঁই বউত ফরিয়েরে খালত ফেলাই দি। এইল্যা কিতাব আঁই বউত ফরিয়েরে, কিন্তু আঁর চোগে আঁই নুরুন নবীরে হদ্দে ন দেইলে, ন দেহ, হদ্দে না। হদ্দে কিতাব এগুন ফরিয়েরে আঁই রসুলরে চাইতাম ন। অনত্তে ডাইরেক্ট আঁরে দেহা ফরিবো। সুফিয়া হাসানুল্লাহ মশহুরি রহমতুল্লাহ আলাইহি হদ্দে, ইবা বড় শক্ত মানুষ। ইবা বড়, কিতাব টিতাব ফরইন্যা ন। ইবা বলে যা ফরার বেগ্গুন ফরিয়েরে ফেলাই দিয়ে। কুতুবদিয়ার মালেক শাহ হুজুররে তখন খবর বাত্তি নাই। বড় হুজুর যেত্তে মশরখোলা দরবার শরীফত গেইয়্যে এত্তে। এত্তে ছোড, খবর নাই, জাহের নাম এত্তে। বড় হুজুররে ফাটাইয়্যে। হদ্দে য গই, তুঁই সিটাং য গই। এইসো। তুঁই সিটাং? তো সিটাং যাইয়েরে কেন গরিবো? হদ্দে কুতুবদিয়া উগ্গো দ্বীপ উইট্টে। এইসো। কুতুবদিয়া উগ্গো কি উইট্টে? দ্বীপ উইট্টে দে দ্বীপত য গই। তো যাইয়েরে কেন গরিবো? হদ্দে ইমে চতুর্দিকে সাগর। ইবা অইলদে? এসে হন নি? চতুর্দিকে ইবা অইলদে দ্বীপ। দ্বীপের হাঁটতে হাঁটতে পশ্চিমে চলে যাবে। গেলাম। চরত যাইবা গই, গেলাম। যাইয়েরে পশ্চিম মিক্কা উজু, আসরর ফরে মগরিবের আগে ডাইরেক্ট পশ্চিম দিকে তাকাই থাকবেন। তো কেন অইবো? হদ্দে যেন মনে হয় এন অইবো। য গই। তইলে ইবা হলত ফেলাই দিয়ে। এই যে হন নি? সুফিয়া হাসানুল্লাহ মশহুরি রহমতুল্লাহ ইবাও ইবারে কি ফেলাই দিয়ে? মৌলানা ওহিদুল্লাহ সারে ফেঁসত ফেলাই দিয়ে। আইজো বাইত অইয়্যে না? ন অয়, খেলা চলের দে। বড় হুজুর দোয়া খাই লইয়েরে আই গেইয়্যে গই। সিয়ল বা আই গেইয়্যে গই, আজির বাড়ি। আইয়েরে মৌলানা ওহিদুল্লাহ সাব রহমতুল্লাহ আলাইহি হদ্দে, হনে যাইবো কুতুবদিয়া, হন্ডে যার, হনে যার, এত ইয়ানা বোট টোট আছে, এত এইল্যা হনো ব্যবস্থা কিচ্ছু নাই। এইল্যা লেজ কল্লা কিছু, ওই মাছের ফিশিংএত গরি, এনে টেনে যাইলে যেনে এনে যন যাইতো দেরি বড় কষ্ট বিষ্ট গরি। বড় হুজুর গো, হদ্দে এত মিন্নত হনে গরে, হনে যাইবো হুজুর দি কুতুবদিয়া, কুতুবদিয়া। কিন্তু দেদ্দে তো ন, রাতিয়া ঘুম গেলে, ও মৌলানা ওহিদুল্লাহ, আঁই আহসানুল্লাহ মশহুরি আছি তো, দায়িত্ব দিয়ি দে ইয়ান ফালন গরো না। সুবহানাল্লাহ, ইবা কি দে ফরাবো হইবা দে না? দায়িত্ব দিয়ি দে ইয়ান। ফত্তিন বলে ঘুম গেলে হতা ইয়ান। অবুক দে দিবে তো মাইস্ত দিত নু। যেনে না তইলে রাস্তা এক্কান বার গরিয়ে না কুতুবদিয়া হন্ডে যার, হন যার, হোন্দি যার। খবর লোয়া শুরু গইল্লো। হন আরে টিকিন ন ফারেদ্দে ঘুমত। কারণ কেরে কে ছাড়ইন্না ন দে। সুবহানাল্লাহ ন কইলে? অনরা হনো বিরক্তি লার না? তাইলে মৌলানা ওহিদুল্লাহ সাব রহমতুল্লাহ আলাইহি কেনে কেনে বোট এক্কান ঠিক গইল্লো, ইক্কে উজু কুতুবদি উজু যাদ্দে এইল্লে এক্কান বোটত উইট্টো গই। এই যে হন নি? বোটত উডিয়েরে আল্লার রহমতে কুতুবদিয়া ফোঁইছ্যে। লাইম্মে, লামিয়েরে মৌলানা হাসানুল্লাহ মুশরি রহমতুল্লাহ আলাইহি ঢাকা নারিন্দারি বেজাইল্লে কইয়ে, ডাইরেক্ট ফছিম উজু। চরত যাইয়েরে আসরর ফরে মগরিবর হুইক্কে উজু চাই থাইকতে কই দে? ফছিম মিক্কে উজু। তো মৌলানা ওহিদুল্লাহ সাব হদ্দে, এনে মানুষ নাই, জন নাই, কেউ নাই, মরুভূমি জাগা। হডে কিয়ত আই গেলাম গই। তো আল্লার অলি যে তাঁরা হাজার মাইনষত্তুন বাঁচি রই ফেলাইয়ে, নিশ্চয় এডে কিছু না কিছু আছে। মাহফিলত যে তা হাজার হাজার মাইনষত্তুন আঁরে তোয়াইলে ফেলাইয়ে, তইলে এডেও কিছু না কিছু আছে, চাইয়ে না তইলে। ইবা আসরর ফরে মাগরিবর পূর্বাক্ষণে চাইল অইয়ে ফছিম মিক্কে উজু। সূর্য ডুবিবার টাইম অইবার হাছাইয়ে, ইবা হদ্দে, আঁরে এডে চাই থাইকতে কইয়ে, ইবা হদ্দে চাইতে চাইতে চক্ষু অই যার, এডে তো কিচ্ছু ন দেইর। হতন বাদে দেহা যাদ্দে সাগরর বিচখানত্তুন উগ্গা সাদা জুব্বা ফরাইন্যা, সাদা ফাগড়ি ফরাইন্যা, চোখ দুনুয়া দুধর ডিক্কা সাদা, এক এক চোগত গোডা পৃথিবী দেহা যার। এইল্লে উগ্গা মানুষ ফানির উদ্দি টপটপাই আঁডিয়েরে আইয়ের। হেঁটে হেঁটে আসতেছেন ফানির উদ্দিত্তুন। মৌলানা ওহিদুল্লাহ সাব দেখে দে কেন ফিদ্দরানি সবা। ইবার ফিদ্দরানি কইল্লে। ফানির উদ্দিত্তুন দে আইয়ের। আইয়েরে হাঁছে বরাবর হাজির অইয়ে। মৌলানা ওহিদুল্লাহ হে? মৌলানা ওহিদুল্লাহ। বেঠো। উজুররে হদ্দে, বেঠো। উজুর নামাজের কানুনে বইস্যে। শাহাদাত আঙ্গুল দি ইবে, যিবে আইস্যে ইবে। বাম দুধের নিচে অইলদে কলব, এইসে হ। বাম দুধের দুই আঙ্গুল নিচে অইলদে কি? ইবে শাহাদাত আঙ্গুল দি আইস্যে দে ইবে ফানিত্তুন। ইন্দি আঙ্গুল ইবে দিয়ে দে ভাই, দেখেদ্দে সমস্ত পশমে পশমে জিকির শুরু অই গেইয়ে গই। উজকুরুল্লাহ, বড় গরি হও। নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, শাহেনশাহে মদিনা, শাহেনশাহে শ্রীপুর। জিকির যেত্তে শুরু অই গেইয়ে গই, বড় হুজুর ওলজোল অই গেইয়ে গই। মকসুদ কিয়া হে? কি মকসুদ? ইবা অদে হতা ইয়ান, আঁর রসুলরে চাইতাম চাই। তো ইবা আঙ্গুল ইবা দি ইশারা গইল্লো ফছিম উজু। দেখেদ্দে ডাইরেক্ট রসুলে পাকর রওজা, আঁর নবীরে চোগে দেখের। মৌলানা ওহিদুল্লাহ সাব দূরত চরর মইধ্যে সিজদাত ফরি গেল গই। উইবে দূরত গেইয়ে গই। উইবে দূরত, উইবে তো দেওয়ানা অই গেইয়ে গই। আঁর নবীরে দেখি ফাগল অই গেইয়ে গই। কেনে কেনে সিয়ল বাইয়েরে, আর দেরি নাই তো, এক দূরে। হডে, ঢাকা নারিন্দে, মশরখোলা দরবার শরীফত ফোঁইছ্যে গই। তই হুজুর, আসসালামু আলাইকুম। হুজুরে হদ্দে, ওয়ালাইকুম সালাম, ইবা তো মশরির ভিতর। ওবা রসুলে পাকরে দেইক্যো না? অয় হুজুর, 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 হুজুর। আঁর নুরুন নবীরে দেইক্যি। তই ফানিত আঁডি আইস্যে দে ইবা হন এক্কানা ফুসার ন লইলে না? ফানির উদ্দি যিবা আঁডি আইস্যে, এক চোগত গোডা পৃথিবী দেহা যাদ্দে ইবা হন ফুসার ন লইলে? হদ্দে আঁই দুরুস গইন্য আছিল, আঙ্গুল যিবা দিয়ে আঁর দুনিয়া কভার গরি গিয়ে। তই সুফি আহসানুল্লাহ মশরি রহমতুল্লাহ আলাইহি হদ্দে, ইবা হন ন চিনো? হদ্দে না, হদ্দে ইবা খাজা হিজরি আলাইহিস সালাম। বড় গরি হঅ না। ইবা খাজা হিজরি আলাইহিস সালাম। হুজুর, আঁরে বায়াত গরাই দঅ। হুজুরে হদ্দে, নুরুন্নবীরে দেইক্কো না? হদে দেইক্কি। তইলে আঁই আহসানুল্লাহ মশহূরিও আঙ্গুল উগ্গা দেহাইয়্যে না। হদে হুজুর দেহাইয়্যে না। আঁর ইবা উজু চাই থাকো। এই আঙ্গুল ইবা বরাবর ডাইরেক্ট রসুল পাকর রওজা মোবারক। ও মৌলানা ওহিদুল্লাহ, দেইকতে লাইগ্গো না? হদে দেইক্কি। হবার অইয়্যে? হদে দুইবার। হুজুর, এক্কানা বাইত গরাই দও। আঁই বুঝি গেই, যা ফঅনর বেগ্গুন ফাই ফেলাই, অনে আঁরে বাইত গরাই দও। এদ্দুরত বায়াত গরাই মাত্তর মৌলানা ওহিদুল্লাহ সাব রহমতুল্লাহ আলাইহিরে এদ্দুরত খেলাফত দি ফেলাইয়্যে। বউত জনে বায়াত গরা দে খেলাফত, কিন্তু বড় হুজুররে বায়াত গরানোর উয়ারে উয়ারে কি দি ফেলাইয়্যে? খেলাফত দিয়্যে। হদে তুঁই এবেলা মুরিদ গরাইত ফারিবা। বড় হুজুরে চিন্তাত ফরি গেল গই। আঁই যু মুরিদ, মুরিদর দায়িত্ব ন লর। কিয়া ন লর? ইয়ান বড় হুজুরত্তু জানা অইয়্যে। কিল্লাই ন ল? ভক্তবিন্দু অল আইয়েরে অশান্তি ভোগ গরিবো নি, অদে অদে শান্তি ফাইবো নি, সিলসিলাত এইল্লা মানুষ আইয়ের নি, ইয়ান আঁর বড় হুজুরত্তু জানা অইয়্যে। বুঝাইন ন ফারিবা আল্লাহ। আঁর বড় হুজুর বায়াতর দায়িত্ব ইয়ান ন লয়। কারণ আঁর আতত এনা বায়াত অইবো, আঁরে এনা মহব্বত গরিবো। কিন্তু আঁই যেত্তে দুনিয়াত্তুন যাইয়ুম গই, আঁর ফরে আঁর ভক্তগুন জাগাত যাই শান্তি ফার কিনা। ইয়ান আঁর বড় হুজুরত্তু কি অইয়্যে? ইয়াল্লা, আঁর বড় হুজুর বায়াতর দায়িত্ব ইয়ান ন লয়, ন লয়। তো বায়াতর দায়িত্ব যেত্তে মৌলানা ওহিদুল্লাহ সাব ন লয়, তো তইলে হদে আর কি লবি নে? হদে অনে দোয়া গরন, আঁরে এক্কান মাদ্রাসা দও। এক্কান কি দও? মাদ্রাসা দও। তই সুফি আহসানুল্লাহ রহমতুল্লাহ আলাইহি হদে মাদ্রাসা এক্কান দিয়া গেইয়্যে। হদে মাদ্রাসা বাইন্দুম দে খালার ঢাকদি। বুইজ্জো? মাদ্রাসা বাইন্দুম দে কে, খালার ঢাকদি কে বান্দিবে? হদে ওই খাজা হিজরি আলাইহিস সালাম যেভাবে আঁরে আঁডি আইয়েরে চাই গেইয়্যে, ঠিক খালের ফঁতদি খাজা হিজরি আলাইহিস সালাম আঁর মাদ্রাসা ইয়ান চাইবো। ইয়া রাসূলুল্লাহ। সালাতুন ইয়া। ওবা জানিত ফাইত্তে লাইগ্গো না বড় হুজুরর ইতিহাস। আহা, হত্তর বেলায়ত অলা আল্লাহর অলি। ইবা চঅ গই। এই মাদ্রাসা, জামিয়া সুবহানিয়া নম অইয়্যে এত্তে, যে মাদ্রাসা তৈয়ার অইয়্যিল, একশত হততম অইয়্যে দে এবারা? 34তম। অগুন তো আইজো 51-52 বছর। কিন্তু এই মাদ্রাসা 134তম। শুধু এক্কান মাদ্রাসা আছিল, ওয়াইজদিয়া মাদ্রাসা। এই অইতে এঁডে মাদ্রাসা আর এইল্লা ন আছিল। এই খালাফুল মাদ্রাসাত্তুন এত্তে ছাত্র যেগুন বার অইতো, এগুন বেগ্গুন আল্লাহর অলি বার অইতো দে। বেগ্গুন আলেম অইয়্যে দে, আল্লাহর অলি অইয়্যে দে। মাদ্রাসা ইয়ানত্তুন। ইয়ান বেলায়তর খুশবুওয়ালা মাদ্রাসা। এই মাদ্রাসা বড়ই এক্কান বড় নিয়ামত, বৈশিষ্ট্য। আঁর বড় হুজুর জিন্দে। মালেক শাহ হুজুর আইস্যে দে জিয়ারত গরিবাল্লাই। কি গইত্তো? ইবা মাজার। তো হুজুরে তো জিন ফরাইতো। এসে হন নি? তো উগ্গা জিন আইস্যে দে জিয়ারত গইত্তো। মৌলানা ওহিদুল্লাহ সাবর মাজারত উগ্গা জিন আইস্যে দে। কিয়ের বেশ ধরি? সর্ফর বেশ ধরি। তুই ইবা গিলাফল্লা ফেঁচাই ফেঁচাই ইবা সর্ফ ইবা চাই লইয়্যে। মালেক শাহ হুজুর, কুতুবদিয়ার মালেক শাহ হুজুর গলইয়্যে। তে ইবার ফিছে ফিছে মালেক শাহ হুজুর উয়ার ভক্ত অনে গলইয়্যে না। অ বাজান, অনে জিয়ারত গইত্তে লাইগ্গো দে, গিলাফ লই ফেঁচাইন্যা সর্ফ উগ্গা দের। মালেক শাহ হুজুরে হদ্দে, তুই জিয়ারত গইত্তে গেলই দে না, এহন তোয়াইতে গেলই দে? তুই এডে কা চর, ইবা আঁর হুজুরর ছাত্র, জিন। চোখ অলা দেই না? আচ্ছা, হন নি? মালেক শাহ হুজুরে হদ্দে, ইবা হুজুরর ছাত্র, জিন, ইবা জিয়ারত গইত্তে আইস্যে দে। তোর কাম তুই গর। আচ্ছা, জিয়ারত গরি, এত্তে কালাফুল বিরিজ আছিল, এত্তে। তো হুজুরে যাদ্দে, মালেক শাহ হুজুরে যাদ্দে বোয়ালখালী কিতাবচরর ইক্কিয়া দাওয়াতত। ইন্দি জিয়ারত গরি যার গই দে। এ কুলত্তুন ও কুলে ফার অইয়্যে, হন এ কুলত্তুন ফার অইয়্যে, হন জাগাত্তুন মানুষ উগ্গুয়া জিয়ারতত গেলই মাজারত। ইতে দেখিল দে আগে কি? আচ্ছা, হন নি? ওই সর্ফ অইবে, ইবে ইতে হদ্দে জিয়ারত ফরে, আগে ই ফুতরে ল। জিয়ারত ফরে, আগে ইবারে ল। হত্তুন লাডি উগ্গুয়া তোয়াই আনি ও ভাই, ইবারে এই যে বাইরগানি। বাইরগাইতে, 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 বাইরগাইতে ইবারে শেষ গরি দিল। ইবারে মারনর ফরে এহন ইতেও ধরফরার। ইবা মারার ফরে একজনে আইয়েরে হদ্দে, "আরে রে রে, এহন মালেক শাহ হুজুরে হই গেল দে ইবা বলে হুজুরর ছাত্র, ইতারে হনে হইয়ে বাইক্কা কাম গইত্তো।" ইবা আবার দিয়ে দুঁর। মালেক শাহ হুজুরে তো কুলে ফার অইয়্যে, কালাফুল। ইতারা দুঁর দিয়েরে হদ্দে, "হুজুর, হুজুর, অনে যিবা হুজুরর ছাত্র হইয়্যে, ইবা একজনে বাইরগাই ভাঁই ফেলাইয়্যে, মারি ফেলাইয়্যে, ইতে ধরফরার।" ও মারে, মা হদ্দে, তোরা অইলে এক জ্বালাত ফরগি। মালেক শাহ হুজুর আবার ফিছে ফিরি আইয়েরে, অ বাজান, বেগ্গুনত্তে কি একই চোখ আছে না? মালেক শাহ হুজুরে ডাকি হদ্দে, অ বাজান, আঁই যিয়ান দেইক্যি, ইয়ান ইতারা দেখের না। অনে যিয়ান বুইজতে লাইগ্যোন, ভক্ত অলে বুঝিবো না। সর্ফ বুলি মারি ফেলাইয়্যে দে এরি। শরীয়তে হদ্দে বিষধর কিছু জিনিস দেইলে বাইরগাই মারি ফেলাইয়্যো। এক্কানা নজর দিয়েরে ঠিক গরি দঅ, ঠিক গরি দঅ, ঠিক গরি দঅ। বড় গরি হঅ। আচ্ছা যা, ভালা গরি দিয়্যে। সুবহানাল্লাহ। আব্দুল আজিজ কুলনবী রহমতুল্লাহ আলাইহি। নাম তো অইন্য। খুলনার আব্দুল আজিজ কুলনবী রহমতুল্লাহ আলাইহি। ইবারে ফালকিত গরি আনের। ইবা এ কুলে ফার অর, ফালকি। তান্দা মারি। হেছে হন নি? এতে ফিরে অলরে তান্দা মাত গরি লই যাইতো। তে ইবা যার গই, মৌলানা ওহিদুল্লাহ সার ইন্দি মাজার আছে দে বলে খিয়াল ন গরের। ফোলের আধা মাইজ্জাত গেইয়্যে, মৌলানা ওহিদুল্লাহ সাবে হদ্দে, ও আব্দুল আজিজ কুলনবী, তুই আঁই মানুষ বুলি খিয়াল ন গল্লি দে না? তুই আঁই ইন্দি মৌলানা ওহিদুল্লাহ আছে দে খিয়াল ন গল্লি দে না? উইবা বলে আতিক্কে চোক্কারাত গেইল গই, অ বাপ লামাতি। এই যে, তোরাও তো শীতে খাইতে ফরি মরিবি। মৌলানা ওহিদুল্লাহ সাব আঁরে ডাকের, আর যুদি বেতালে যাইগই দে অয়, হন কডে যাইগই তোয়াই ফাইতাম ন। তরাতরি বলে ফালকি লামাই, জিয়ারত গরি, তারফরে ক্ষমা চাইয়েরে, তারফরে দঅতত যারেরি। বড় গরি হঅ। শেরে বাংলা শাহ হুজুর মালিয়ারা যাদ্দে দঅতত, সাম্মানত গরি। কিয়ত গরি? দঅতত যাদ্দে মালিয়ারা। তে ইবা তো জিমাইতো আছিল সাম্মানত। কালাফল ফাস অই যার গই। কালাফল ফাস অই যার গই। মৌলানা ওহিদুল্লাহ সাব হদ্দে, ও শেরে বাংলা আজিজুল হক, একবারে ডাইনে বামে ন চঅ দে, এইল্লা যাবি গই দে না? এইল্লা ডাইনে বামে ন চাই যাবি গই দে না? আঁই ওহিদুল্লাহ সাব আছি তো। আমারে মা চোখ খুলি সাম্মান আলারে হদ্দে, বেরেক গুরু, বেরেক গুরু, এডে গালদি ওয়াজ উদ্দা আইস্তো না, খাই ফেলাইবো দে। তরাতরি শেরে বাংলা শাহ হুজুর সাম্মান ঘুরাই, বড় হুজুরর কাছে মাফ চাই, সালাম দি, তারফরে দঅতত যাইতো অইলো। ইয়াল্লাই শেরে বাংলা শাহ হুজুরর জামাতা ইমাম আহলে সুন্নত নুরুল ইসলাম হাশেমী রহমতুল্লাহ আলাইহিরে শেরে বাংলা শাহ হুজুর বলে ওসিয়ত গরিগিল, দুইয়ান মাহফিল দঅত দিলে ফেরত ন দিতো। শেরে বাংলা শাহ হুজুরে হই গেইয়ে দে, দুইয়ান মাহফিল দঅত দি, হারে হদ্দে? ইমাম হাশেমীরে। ইমাম নুরুল ইসলাম, তাঁর জামাইরে, ঝিয়ের জামাইরে হদ্দে, দুইয়ান দঅত দিলে কি ন দিতো? ফেরত ন দিতো। হদ্দে দুইয়ান হডে? হদ্দে এক্কান অইলদে মৌলানা ওহিদুল্লাহ সাবর মাজারর দঅত, আর এক্কান অইলদে শাহ সুফি আশরাফ আলী শাহ রহমতুল্লাহ আলাইহি। এই দুনুয়ান দঅত ফেরাম নইদ্দো, কারণ কিয়া? এই দুনুয়া মানুষর লই ডাইরেক্ট মদিনার রসুলর লই কানেকশন আছে। বড় গরি হঅ। উনি তোর আল্লাহর অলি। আঁর বড় হুজুর কেবলা। দূরে ন যাই, হাছে থাকি। আঁরার বাড়িত্তুন মাইজভান্ডার যাদ্দে ওরসত 10শে মাঘত। ইয়া দূরে যাইদ্দে না, হাছে আইগিয়ে দে। আঁরার বাড়িত্তুন দেরি অইয়ে, নাম ন হইদ্দে এরি। এনে ইশারা দিদ্দে। আঁরার বাড়িত্তুন 10শে মাঘত হডে যাদ্দে? মইষও উগ্গুয়া টেরাকত তুইল্যে। মানুষও বেগ্গুন গাড়িত, ওই যে হঅর নি? মাইকও উগ্গুয়া, ন মাতর দে, লাগাইয়ে। তই মাইক বাজাদ্দে কি আন্তাজ? হালাফলের একুলে একজনে হদ্দে, "ওডা ইন্দি মাজার আছে, মাইক্কো বন্ধ গরি দে।" হেইচ। কারণ ইবা আঁরার মাথার তাজ, উগ্গুয়ায় হই দে। মাইক্কো কি গর? এডে উন তো আর হাজার গুয়া, উন তো ভাত খাইতো যাদ্দে হদুয়াই। হেইচ হঅর না। উন তো হনো জিয়ারত না, ফিয়ারত না। উন হত্তর মুলো আনিবো, আর ভাত হঁত্তে ফেডত জটিবো, আর ঘুরিবেল্লাই যাইবো দে। উগ্গুয়ায় হইল দে মাইক কি গর? বন্ধ, উনি আর গুন হইদ্দে। আর উগ্গুয়ায় সন আরো বাড়াই দিয়ে। মানুষ দুই ঠেঙ্গে জানোয়ারে ন চিনিলো, মইষে আল্লাহর অলি চিনে। এই যে বড় গরি হঅর নি? হালাফল বড় হুজুরর মাজার বরাবর আইস্যে। মইষ ইবারে তাস তাস টুয়ান লসি দি বাইন্দে। মাইল্লো দে জাপ মাজার বরাবর। এক্কেবারে আঁতুর। ইয়া মইষ তুলিবো না ওরসত যাইবো হঅ? মইষ হডে? নিচে, ঠেং টুং ভাঙি গিয়ে গই। ওরে মুসিবত। যে মইষ লই যার ইতে হদ্দে, ওডা মইষ ইবা অদে গছাই দি ন ফাইলে ভাতও দিতো ন। যেদুয়া মানুষ যার, মইষ যুদি গছাই দি ন ফারি, ভাত উদ্দা খাইবো, ফুতের ফুতায়। ইয়া কি দিবি? দেখেন না? এসে না মাতের দে। শেষ পর্যায়ে বড় হষ্ট গরিয়েরে মইষ ইবা গাড়িত তুইল্যে, আঁতুর। এসে হঅর নি? ঠেং টুং ভাঙাইন্যে। ইবা লই গেইয়্যে নাজিরহাট বরাবর, গেইট বরাবর লই গেইয়্যে, আরিক্কা তো ন যার, মইষ তো আঁতুর। এডে দরবারত যাই খবর হইয়্যে যে মঞ্জিলত গেইয়্যে এডে। হদ্দে আঁরা মইষ আন্নি, কিন্তু ইবা আঁতুর অই গেইয়্যে গই। হদ্দে তোরারে বিশ্বাস ন লার। বিশ্বাস ন লার, আগেত্তুন হাদেম লই যাই ইবা চাই আইয়্যো। মইষ অদে আইন্নো নি, আগে যাইয়েরে কি? চাই আইয়্যো। কারণ হদুয়ারে চোরর নান লাগতো। যাইয়েরে মইষ চাই আইস্যে, হদে আঁতুর মইষ হনে গছিবো, ইবারে জ্বর আইবো হনে, এডে যাইয়েরে হনে জ্বর আইবো। আর ওরসর দিন ঠেলা ঠেলি, ইবা যুদি এদ্দুর মরি যাগই কেন গরিবি? তোরা ভাত খাবি দে, ইয়ান তো লস অইবো। হন লানতত ফরি গেছ। ঘরর গুয়ার ইজ্জত ন গরে দে, এডে যাই বেইজ্জত অওয়া ফরে দে। ঠিক না? হতা খিয়াল গরিগো। হই যাইদ্দে খিয়াল গরিগো। এ বড় হুজুরর খুশবো, মাওলানা ওহিদুল্লাহ শাহর খুশবো ইয়ান, এই জাহাঙ্গীর হুজুর মনে গরো। গোডা দুনিয়া চিবি ধইল্লো, আল্লাহর রহমত কেউ বেইজ্জত গরিত ফাইত্তো ন। এদ্দুর ভালোবাসা, এদ্দুর মহব্বত আল্লাহর অলির আছে। সুবহানাল্লাহ ন হইলে দে। চা, চিনি ছাড়া আইনতাম, হইলাম দিবি চিনি। আঁরা তো উত্তর দইন গরিবার কি আর অইয়ে? করতে। সালাতুন ইয়া মদিনার গোলামি, ও মদিনাওয়ালা। জোরে বলো না, মদিনার গোলামি। ওয়াজ শুনি যাই, এদ্দুরত ফুয়াইত্তার ভাত খাই ফেলাইবি। ঠিক না? সুযোগ ফাইলে দুই চাইর রাকাত তাহাজ্জুদর নামাজ ফরিবো। আর রসুলে হদ্দে রোজা থাইবার আগদি কেউ দুই চাইর, কমপক্ষে চাইর রাকাত অইলে দুই রাকাত, দুই রাকাত গরি চাইর রাকাত নামাজ যুদি আঁচা আঁচা মহব্বতে তাহাজ্জুদর ফরিগে, গোডা বছর তাহাজ্জুদর সওয়াব দিবো বুলি হদ্দে। সিয়ামিহা ওয়া কিয়ামিহা। ঠিক আছে না? হ্যাঁ। আজিয়ার মাহফিল দিয়া শুদ্ধ অইয়ে। ইয়াল্লাই। আল্লাহ আঁরারে কবুল গরক। ওবা মা জননী অল, অনরার আবাজ হুনিয়েরে আঁত্তে খুশি লাগের। কারণ অনরার আবাজ এডা ইবে ফিরি চার দাঁড়ে। চা। হদ দে দে। ন মাইত্তো মা বইন অল, আধা অলা ফান খাই ফেলো। মাথা ঘুরাইলে দূর গরি বইতে অইবে। মুখ থামাই ন ফারে দে। দুইজন বাজিকে দুয়া মাইয়াফোয়া অদত বইলে চুলাচুলি অই যা দে। লোড লই ন ফারে দে। উগ্গো উগ্গো হোঁড়া দে অনত্তা দে। হদে তোর জামাই, উগ্গো জামাই নে, এইসব। তার ঘরে যেতে প্রধানমন্ত্রী বানাই ফেলে গিয়ে। বাজি যাইগি দুগ্গ লোক। ঝড়াঝড় বাজি যাইগি। ন মাইত্তো। ফরো। মদিনার গোলামি, ও মদিনাওয়ালা। কালার ফুলের জমিনেতে ওহিদুল্লাহ শাহ শুয়ে আছে। কালার ফুলের জমিনেতে ওহিদুল্লাহ শাহ। ভক্তবিন্দুর অন্তর জুড়াই দে, ও বাবাজান কেবলা। আরো জোরে, মদিনার গোলামি, ও মদিনাওয়ালা। গোলামে মুস্তফা যারা, সঠিক ঈমান পেল তারা। গোলামে মুস্তফা যারা, সঠিক ঈমান, সেই ঈমান নসিব কইরা দে, ও মদিনাওয়ালা। এই মদিনার গোলাম। বগদাদের জমিনেতে গৌস পাক শুয়ে আছে। বগদাদের জমিনেতে গৌস পাক, এক নজরে অলি বানাই দে, ও আব্দুল কাদের মদিনার। হায় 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 মদিনার, ও মদিনাওয়ালা। আজমিরের জমিনেতে খাজা বাবা শুয়ে, আজমিরের জমিনেতে খাজা বাবা, আরে মদিনারি খুশবু লাগাই দে, ও খাজা বাবা। এই মদিনার গোলামি, ও মদিনাওয়ালা। শাহিন শাহে সিরি কুটি, বেলায়তের অধিকারী, শাহিন শাহে সিরি কুটি, বেলায়তের, ওর জুলুস দিয়ে অন্তর জুড়াই দে, ও তৈয়ব শাহ মদিনার। আর জুলুস দিয়ে অন্তর জুড়াই দে, ও তৈয়ব শাহ। এই মদিনার গোলামি, ও মদিনাওয়ালা। বেরলবের জমিনেতে আলা হযরত শুয়ে আছে। বেরলবের জমিনেতে আলা হযরত শুয়ে আছে। নবীর প্রেমে জীবন দিয়েছে, ও আহমদ রাজা মদিনা। এই মদিনার, ও মদিনাওয়ালা। গৌসুল আজম মাইজভান্ডারী, বেলায়তের অধিকারী। গৌসুল আজম মাইজভান্ডারী, বেলায়তের, এক নজরে ওলি বানাইদে, ও হযরত কেবলা মদিনার, হায় মদিনার গোলামি, ও মদিনাওয়ালা। মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা। মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা। শেরে খোদা আলীর সদকা দে, ও হযরত কেবলা। হায় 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 মদিনার গোলামি, ও মদিনাওয়ালা। হাটহাজারী রাস্তার পাশে শেরে বাংলা শুয়ে আছে। হাটহাজারী রাস্তার পাশে শেরে বাংলা। ওরে নবীর প্রেমে জীবন দিয়েছে ও শেরে। আয় মদিনার গোলামি, ও মদিনাওয়ালা। পটিয়ার জমিনেতে আমিরুজ্জামান শুয়ে আছে। পটিয়ার জমিনেতে আমিরুজ্জামান শুয়ে আছে। হযরত কেবলার খুশবু পেয়েছে ও কালা সোনা মদিনার। হায় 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 মদিনার গোলামি, ও মদিনাওয়ালা। কুতুবদিয়া দ্বীপের মাঝে মালেক শাহ শুয়ে আছে। কুতুবদিয়া দ্বীপের মাঝে মালেক শাহ। আরে ভক্তবিন্দুর অন্তর জুড়াইদে ও গৌসে মুখতার মদিনার। এ মদিনার গোলামি, ও মদিনাওয়ালা। স্লোগান। আল্লাহ কবুল গরক। ভালা লাইগ্যে না? আলহামদুলিল্লাহ। অলি আল্লাহর বেলায়ত ইয়েন এত্তর, জবান দামেরি। অলি আল্লাহর জবান দাম। গৌসে পাক রদিয়াল্লাহু তাআলা আনহুরে একজনে একদিন খানার দাওয়াত দিয়ে। বড়পীর সাবরে একদিন খান না, মহব্বতে যাদ্দে দি। তা খানা যেত্তে দাওয়াত দিয়ে, বিভিন্ন প্রকারর আইটেম ন না। এ ফুতাইনে জুরাত দে ফাল্লা। বিভিন্ন আইটেম। গোস্ত, মাছ, ডিম, বিভিন্ন প্রকারর তরকারি এরি। গৌসে পাক রদিয়াল্লাহু হদ্দে, ওডা তুই ন আঁরে দাওয়াত দিয়স দে? হদ্দে অয়। হদ্দে ইবা কি? হদ্দে ইবা ডিম। ইবা কি? হদ্দে ইবা ডিম। ইবা সিদ্ধ গরি গইজ্জস দে না? হদ্দে অয়। হদ্দে ইবা যদি সিদ্ধ ন গইত্তি, গৌসে পাকে হদ্দে ইবা বাইচ্চা অইতো। মানে কুড়ার সারি। ইবা সিদ্ধ ন গইল্লে ইবা কি অইতো? জবানদি হইয়ে দে, কুড়ার সা লাইম্মে গই। বুইজ্জো? জবানত হইয়ে দে, কুড়ার সা। উইতে হদ্দে বাজান, কুড়ার সা তো লামি গিয়ে গই। কুড়ার সা। গৌসে পাক হদ্দে ইবা লামি গিয়ে দে ইবা চিন্তা ন গরিস। তোত্তু হনো ডিম আর লান্দাইন্না আছে না? হদ্দে সিদ্ধ গরি দে হরাইয়াত আছে তো, হদ্দে এগুনর খবর লসো না। যাই দেখে দে এগুন বেগ্গুনর আগে লামিয়েরে বারে খেলা গরে ভাই। জবান। অলি আল্লাহর জবান খোদার জবান। খোদার কুদরতর জবান। ঠিক না? ইয়া বাতেল অলে হদ্দে অলি আল্লাহ মরি গেইয়ে গই। আঁরা মরার হাছে কিল্লা চাই? অলি আল্লাহ মরি গেইয়ে গই, আঁরা মরার হাছে কিল্লা? বেআক্কলর উগ্গা লিমিট থাকে, ইবা হায় বেআক্কলে দে। কবরস্থানত উগ্গা সালাম দি দে, "আসসালামু আলাইকুম ইয়া আহলাল।" তে এডে তো বেগ্গুন মাডিয়া না, এসে হন নি। তো সালাম কারে দিয়ো? শুধু অলি আল্লাহ জিন্দা ন, সাধারণ মানুষও জিন্দা। নইলে সালাম ইবা লইল হনে? শুধু অলি আল্লাহ জিন্দা ন, সাধারণ মানুষও, নইলে ও সালাম ইবা লইল হনে? ইমাম শাফি রহমতুল্লাহ আলাইহি, ইমাম শাফি রহমতুল্লাহ আলাইহি হনো মসলার মইধ্যে বাজি গেলে, হনো মসলাত, তই ইবা সময় অনুপাতে এইল্লা বড় আলেম, জাগা ইয়ান ন আছিল। ইবা হদ্দে ইয়ান জাইন্নুম হাত্তে। তই ইবা সিদ্ধান্ত লইতো দে, আঁই ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির মাজারত যাইয়ুম, যাইয়েরে দুই রাকাত নামাজ ফড়ি, ইবার মাজারত্তুন আঁই হতা উন ফুছার লইয়ুম। দিত ফারে না ন ফারে? হইত ফারে না ন ফারে? এ বাতেল অলরে ফুছার লঅ গই চাই। বেদাত, শিরিক, জানাজাত ন যাইবা, মিলাদ ন গরিবা, ওরস ন গরিবা, ফাতিহা ন গরিবা, জানাজার ফরে মুনাজাত ন গরিবা, জুলুসত ন যাইবা, ওরসত ন যাইবা, সুঙা হঅন বেদাত, কিয়াম গরন বেদাত, সম্মিলিত মুনাজাত বেদাত, ওরে বেদাতর কন্ট্রাক্টর। যিয়ান ফুছার লইবা লঅ, শুধু কি হইবো দে? বেদাত। এহন এক্কান ওয়াবি মাদ্রাসাত তোঁয়ার বাফে 4 দিন্না গরি দে মইজ্জা আইয়ো দে। এক ডেকচি বিরিয়ানি ভাত ওয়াবি মাদ্রাসাত দিয়া আইয়ো গই চাই, ভাত হাইয়ে হাইয়ে ডেকচি উদ্দা হাই ফেলাইয়ে দে। এ বেদাত হইয়ে দে ফুতাই নে, এতর ফেট। আর ফুতাই নে, গলাত্তুন নাভি ফইজ্জন্ত। হনো ভুল অর না? আফসোসের বিষয়, বেদাত হই হই হাই ফেলার দে আছে না? তইলে সুন্নি অল হক এই ফইজ্জন্ত কিয় ন ফারে? শেরে বাংলা শ্বশুর বলে ডাক দিলে মানে মুতি দিতো। ওয়াবি অল কি দিতো? ফেশাব গরি দিতো। এত্তর বেলায়তর ক্ষমতা আছিল। সুবহানাল্লাহ ন হইলে। আল্লাহ আঁরারে কবুল গরক। আঁরার আজিয়ার দাম, সম্মান। বর্তমান যুগে শবে বরাতত গুনাহ মাফ অইতো ন দে সাতজন ব্যক্তির। হজন? এর মইধ্যে একজন অইলদে যে ব্যক্তি ফানি হায়, ফানির লগে ট্যাবলেট, গ্যাস্ট্রিকর ওষুধ হইলাম দে না? বুঝিলে না রে? ট্যাবলেট বুঝুন না? ফাতলা ফাতলা আঁর সিদ্ধি হঅর দে ভালা। তুই বেরো ডিয়াঙ্গি হইতে তেমন। ইয়াবা বাবা। বাফে গুনরে ন ডাকের। জন্ম দিয়ে দে ইবারে ন ডাকের। ইয়া বাবা আর উগ্গা আলাদা বার অইয়ে, খবর ফাইয়ো না? ফাইয়ো না? ফাইয়ো বিলা। ইতারাল্লাই শবে বরাত নাই হঅ না? তওবা হান টানা হাই, সিলিন্ডার অই যুদি যাইত ফারো, তইলে কবুল অইবো, নইলে কবুল অইতো ন। আর যার উদ্দি মা বাপ রাজি নাই, হুমা জান্নাতুকা ওয়া নারুকা। যার উদ্দি মা বাপ রাজি নাই, ইতাল্লাই বরাত কদর। ইয়াল্লাই মা বাফরে বড় হতা হইলেও কদম ধরি মাফ চাই ফেলাইয়ো। নমাজত যাইবার আগদি, অ মা মাফ গরি দিয়ো, বউত বড় বড় হতা হই ফেলি, এক্কানা মাফ গরি দিয়ো। মা বাফে মাফ ন গইল্লে আল্লায়ও কি গইত্তো ন? এসে হঅন নি? মাফ গইত্তো ন। ঠিক না? ঠিক তো হই ফেলর, বউত জ্বালা তো জাইন ন ফারর। কারণ এইল্লা বউত দইয়ো চল নাই নে। মুসিবত। মা বাফর লই হতা ফইজ্জন্ত হইত ন ফারের দে বউ অকলর জ্বালায়। কি ভুল হইলাম ফাল্লা? মন খুলি মা বাফর লই হতা হইত ন ফারের দে বউ অকলর জ্বালায়। ঠিক না? কিয়া? হামিন তো 15 লাখ। যে নাফা নাকত গলাই দিয়ে, জাগা বাদে কিডনি উদ্দা বেচিয়েরে সুযোগ ন দে। কি ভুল অর ফাল্লা? ইয়াল্লা খবরদার, এ দুয়া টিয়া হামিন ন দিবি। ফাদ্দালনা বা'দাহুম আলা বা'দ। আল্লায় হদ্দে তুই মানুষ যেদ্দুর হামিন দিবি দে, ঠিক না? ইয়ান অইলদে মসলা। আর যুদি হামিন বেশ দি ফেলাইয়স ফুতর ফুত, ভাত খাইতো গেলে ঝাঁড়া লই বউ বইতে আইবো দে। তুই কিছু গরিত ফাইত্তি ন। হইবো দে হামিনর টিয়া বার গর, নইলে ঝাঁড়া ল। ইয়াল্লাই অতিরিক্ত হামিন ন দিবে, অতিরিক্ত হামিন ন ধরিবে। হামিনে বিয়া রক্ষা অইতো ন, বিয়া রক্ষা অইবো দে আল্লাহ, আল্লাহ রসুলর দয়ায়। ঠিক না? কারণ আঁই এইল্লা বউত শিল্পপতির বিয়া দেইক্যি, 1 কুটি, 1.5 কুটি টিয়া হামিন, 2 সপ্তাহ ন যা বিয়া ভাঁঙি গেইয়ে গই। কারণ ফোয়া ফরি গেইয়ে দে হিরুন্সি, গাঁজাখোর। তখন মাইয়াফোয়া ইতে লাগের না, বিয়া গেইয়ে গই। বরবাদ, সংসার শেষ। অনর হামিনে বিয়া রক্ষা গরিত ফাইত্তো ন। বিয়া রক্ষা অইবো দে আল্লাহ, আল্লাহ রসুলর দয়ায়। ঠিক না? জাগার দাম যেত্তে বাড়ি গেইয়ে গই, জাগা ঠেলাঠেলিও। সবুর আছন না রে? কি রে দে? ফারা দঅ দে, ইতারা কি আঁরে খাই ফেলাইবো না? আচ্ছা, ফাঁস অই যা। তইলে না তে বড় মহব্বত গইজ্জে, আঁর লই আছে। দঅত ইয়ান লই বউত যুদ্ধ চইল্যে। জাগার দাম যেত্তে বাড়ি গেইয়ে গই, জাগা ঠেলাঠেলিও। কেউত্তুন কেউ, আঁর রসুলে হদ্দে, কেউ, কারো থেকে কেউ 4 আঙ্গুল জাগা ঠেলি লই ফেলাইয়ে। চা গালত কেলা লই ফান না মাতর দে। কি আঁই কি তোরারে কি ভাষণ দি, ইবা কি আদ্দা গেলেন না নেতার? না 4 আঙ্গুল হইতাম হইদ্দে। তো ন মাতি হইছে। ক আঙ্গুল? 4 আঙ্গুল জাগা কেউত্তুন কেউ ঠেলিয়েরে। আহা। আঁর নবীয়ে হদ্দে মরণ নি চাইলে অইদে মানুষ ইবা গোডা জবিন ইয়ান ফিডর উদ্দি তুলি দিবো দে, আর ঠেলিবি নি কঅ। এহন মরণের দের জাগার ভাগ লইন্যা ওয়ারিশ ফা গেইয়ে, কিন্তু ফিডর ভাগ লইন্যা কেউ ফা গেইয়ে না? তো ঠেলি দেখিলে। জাগার ভাগ লইন্যা ফা গেইয়ে, কিন্তু ফিডর ভাগ লইন্যা? তইলে ঠেলনর হনো প্রয়োজন নাই। মাসালা। ফতোয়ায়ে শামীর কিতাবত আছে, হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস, হক্কুল ওয়ালিদাইন। কারও থেকে কেউ, আবার হই, কারও থেকে 2টা টাকা ঠকিয়ে খেয়ে ফেললেন, অনলি ফর 2 টাকা। 2 টিঁয়া ঠগাইয়েরে খাই ফেলাইয়ে। কবুল হয়েছে এরকম 700 রাকাত নামাজের নেকি চলে যাবে। হড়ি আল্লাহ। কবুল অইয়ে দে এরকম 700 রাকাত নামাজের নেকি যাইবো গই। ঠিক না? ঠিক তো হই ফেলাইলে। ওই অদে অদে। চার দোয়ানত তালি ফুরাইন্যা ফিঁয়াজু। শুধু সদরে গেঁডি ঘুরাই দে, ইতের গো ঠিক লাইক্যে। এনে লই মত্তর এক্কান গালের ফালা দি গলা দিল they in direct তাঁতর সরাত। সদরের গেঁডি ঘুরানি, ইতের জিনিস ইন গলানি। আর এক্কান দড়ি মত্তর কুট্টে লাইক্যে। সদরে গেঁডি লেডি গইত্যে গইত্যে হদে হোয়ান খাইয়স, হদে আতত। বুইজ্জো? উইয়ান জাগাত অজম অই গিয়ে ভাই। এই যে মস্কারি গরি গরি, লসে লসে, যে ব্যক্তি হক ইয়ান খাই ফেলাইয়ে, মুখের এক্কান যে তাসির আছে, এবাদতর যে একটা রোশনি আছে, ইয়ান আর থাইবো না? ন মাতের দে। সামনে আইয়েদ্দে রমজান মাস। এইসে হন নি? সামনে আইয়েদ্দে কি মাস? রমজান মাস। বউয়ে হদ্দে, ফোয়াছা বেগ্গুন রোজা থাইক্কে, 50 টিঁয়া 100 টিঁয়ার আন্তাজ ফিঁয়াজু বাইন্না আনো না। বউয়ে হদ্দে, 50-100 টিঁয়ার? ইতে দুয়ানত আই 50-100 টিঁয়ার ফিঁয়াজু বাইন্না লাইস্যে। ওডা আরো 100 টিঁয়ার ফিঁয়াজু বাইন্না দে। সদরে দিয়ে। ইতে হদ্দে, 100 টিঁয়ার ফিঁয়াজু বাইন্না লইলাম, বেডা এক্কান বেশি দেছো না। বেশি দেছো না হই সদরে ন দে, ইতে ধরি গলা দিয়ে। সদরে, ইতে লই মাত্র রোজা গেইয়ে গই। মাত্র ক টিঁয়ার লাই রোজা শেষ। বুঝাই ন ফারি? আল্লাহ আমল গরিবার তৌফিক দঅ। এগুন মসলা। সতর্কতা আইবে। রোজা ন? রোজার দিনত একজনর লই একজন এন গালাগালি গরেদ্দে মারে বইনরে 14 গুষ্টিরে। আর হদুয়া হদ্দে ইবারে রোজায় ধইরগে দে। আর হদুয়া মন্তব্য গরেদ্দে ইবারে রোজায় ধইরগে দে না, রোজা ইবাত্তুন ধাইয়েরে, এতক্ষণ কর্ণফুলী ব্রিজত গেইয়ে গই। ইতেত্তুন ধাইয়েরে। এই বেফুয়ার আতত কেন আই গলি গেলাম গই। এ ধইরগে না গেইয়ে গই দে। আঁর রসুলে পাকে হদ্দে, শরীলর ফাত্তুন, নখত্তুন চুল ফইজ্জন্ত আগাগোড়া রোজা অই যা ফরিবো। من لسانه ويده। মুখ, আত, রোজার দিন নিরাপদ অই যা ফরিবো। আত আছে একজনরে চোয়ার মারি দিলা, গাল আছে যা মনে হঅ তা হই দিলা, রোজা হল অই গেইয়ে গই। বুঝাইত ফারির নে? রোজা কি অইয়ে? হল অই গেইয়ে গই। আল্লাহ আমল গরিবার তৌফিক দঅক। দরকারি নে? দরকারি নে? আমল গরিবার তৌফিক দঅক। তইলে এই জিনিস আঁরার মসলা। ওবা মা জননী অল, তোঁয়ারাল্লাই দুই অল। কে তোরার লই তাহলে দুশমনি আছে না? তো খুশি অই গেছ গো। আহা। ওবা মা বইন, আঁর নবীয়ে হদ্দে, রসুলে পাকে হদ্দে, যে মা পুরুষ এবং মহিলা বেগানা পুরুষের খারাপ নজর থেকে নিজের ইজ্জতকে হেফাজত করেছে, বেগানা পুরুষের খারাপ নজর থেকে নিজের শরীরের ইজ্জতকে হেফাজত করেছে, সেই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। ঠিক নে? শুধু মা বইনর লাই ফর্দা ফরজ ন, ফুরুষর লাইও ফর্দা। মা, আঁর নবীর হাদিস, ما أسفل من الكعبين من الإزار في النار। আমার রসুল বলতেছেন, যার চুলগিরার নিচে কাপড় নেমেছে, চুলগিরার নিচে তো বুইজ্জো, এসে কন নি? যার চুলগিরার নিচে কি নাইম্মে? আঁর নবী হদ্দে ইতে জাহান্নামি। আর যার আঁডুর উপর কাপড় উইট্টে, ইতেও জাহান্নামি। চুলগিরার নিচে কাপড় নামিল, আঁডুর উদ্দি কাপড় উডিল, ঠিক নে? কবিরা গুনাহ। ফ্যান উগ্গুয়া ফরিবো দে হাম গরিবেল্লাই এত্তে ফইত্তো দে three quarter. Three quarter fan মানি আঁডুর নিচে। এসে কন নি? থ্রি কোয়ার্টার মানি আঁডুর। কিন্তু বর্তমান নতুন নতুন ফাডিয়েরে ফোয়া হদুয়া ন উডের না? এগুন আর থ্রি ফেলাই দিয়ে টু। হেইছো? ফাডি উডের দে ইয়া নতুন গজার দে এরি। উন ফরি ফেলিল দে কি? টু। রাস্তা দি আঁডের দে হদ্দে আঁই লাম্মি, তুই চা। এক্কান ঠেং কিয়াস গরি দেইল মনের উদ্দি। এক মনে, বুড়ারা মানুষ ইতে ঠেং ইয়ান ছায়া গরি লই। ওডা হত ঠেং লই ওডা। হত লান। তো আর একজনে হদ্দে ইতে লান অইয়ে তোরে কি ফাইয়ে? হদ্দে হঁত্তে কোরবাইন্নে গোস্ত খায় দে ওডা। ইতে ঠেং দেখি গোস্তর হতা খিয়াল ফরি গেল গই। হঁত্তে কোরবাইন্নে গোস্ত খায় দে ওডা। লান ইয়ান দেখি ফুরানা হতা খিয়াল ফরি গেল। লান কাডা গোস্ত 1000 টিঁয়ার দর বেচের। এত্তুন এক্কান সরাই লইলে তো গোডা ডেক ফুরাই যাইতো। বিরক্তি লাগাননি হনো? উন লসে লসে হই দি, এবেলা এবারত খিয়াল গরো। غلاظ شداد ملائكة। কট্টর মেজাজের ফেরেশতা দি আল্লায় বলে দোজখর ফাট্টা লাল গরি গরি ফুরুষ মহিলার যেদ্দুর যেদ্দুর জাগা হারাম, বেগানা ফুরুষরে দেহাইন হারাম, জাগাগুন দেহাইয়ে দে জাগাগুনত কি দিবো দে? এই যে ন মাতের দে। সেঁক, সেঁক, সেঁক। দাগ। আল্লায় বুঝিবার তৌফিক দোক। ওয়াজ আখিরি ফাইসালা। ফাঁচ ওয়াক্ত নামাজ। إذا نودي للصلاة। মুয়াজ্জিনে যেত্তে আজান দিয়ে, حي على الصلاة। কি কইয়ে দে? মানে নামাজের দিকে হনে ডাকের দে? আঁর নবীয়ে হদ্দে ইবা মুয়াজ্জিনের ডাক ন, ডাকটা হলো। তইলে তুঁই কি জানো, মুহাদ্দেস, কারি সাব, মুফতি সাব অওয়া ফইত্তো ন। তুঁই দুয়ানত থাকো, খালত থাকো, বিলত থাকো, কুলত থাকো, খালত থাকো, সামানত থাকো, বোডত থাকো, জাহাজত থাকো, حي على الصلاة। ওডা আঁরে আল্লায় ডাকের। হনে ডাকে? এডে কি জানো ইয়ান ন, ডর কার? اتقوا الله, ডর কার? আল্লাহকে ভয় করে। মসজিদের দিকে যে ব্যক্তি আজানের সঙ্গে সঙ্গে রওনা দিয়ে, আল্লায় হদ্দে ইতার জীবনর গুনাহ মাফ গরা শুরু গরো। কি জানে ইয়ান চাইবার টাইম নাই, ডরাই দে কারে? তইলে জীবনর গুনাহ মাফ। উজু বানাইয়েরে আঁর নবীয়ে হদ্দে তুই বানাদ্দে উজু, ফরেদ্দে ফানি। আঁই নবীয়ে মদিনাত্তুন দেখিদ্দে, أهل محبتي وأعرفهم। আঁই মদিনাত্তুন দেখিদ্দে, তুই দেহদ্দে ফানি ঝরের, আঁই মদিনাত্তুন দেখিদ্দে গুনাহ ঝরের। মসজিদত গলে গিয়ে, এগুই কিচ্ছু ন জানে। আল্লাহু আকবার। আইনে? إن الشيطان للإنسان عدو مبين। শয়তান আছে না? শয়তানে হদ্দে, তুই হত্তুন আলি? তুই এতদিন মসজিদত ন আলি, তুই আলি হত্তুন? হদ্দে আঁই জাহাঙ্গীর হুজুরর ওয়াজ শুনিয়েরে আই গেইয়ি দে। কিচ্ছু ন জানিলেও গলই তো কইয়ে। হদ্দে গলই ভালা অইয়ে, কাতারত্তুন বার গরন তো সম্ভব ন। দুয়ানের হিসাব ফান গরি ফেলাইছো না। ইবা হডে যার দে? আচ্ছা, যা কাম সারি আইয়ি। তইলে ইবা হদ্দে ফেরেস্তা এরি। শয়তানে হদ্দে গলই গেইয়স গই ভালা অইয়ে, কাতারত্তুন বার গরন তো সম্ভব। দুয়ানের হিসাব ফান। ইতে হদ্দে আঁই আবুল হোসেন টিঁয়া বাইক্কা দি দেউন তো লেখা ন যা। ইতে লাইনত ফরি গেইয়ে গই। ইতে তো এদুয়া ঝামেলাত ন আছিল। তইলে শয়তানে গোলার না? এই যে হঅর নি? ফেরেস্তায় হদ্দে, খোদা, ইতের গুনাহ মাফ গইত্তো কইলে ইতে তো দুয়ানের হিসাবত লামি গেইয়ে গই। ইতেরে কেন গরিবো? আল্লায় হদ্দে শয়তানের শয়তানিত্তুন। শয়তানের, আঁই আল্লার রহমত কোটি কোটি গুণ বেশি। শুধু সিজদাটা মারে কিনা দেখো, اسجدوا ليعبدوا। আমি আল্লার ভয়ে যখন ও সিজদাটা জমিনে লাগাই দিবে, মুহূর্তত তার জীবনর গুনাহগুলো মাফ করে দিবে। শয়তান নারাজ হয়ে যাবে, আমি আল্লাহ খুশি হয়ে যাব। তইলে যত ঘুরাইবো ঘুরক শয়তানে, সইদা লাগাই দিয়ো জীবনর গুনাহ। তইলে ইয়াল্লাই কিছু জানো বা ন জানো, হ জানো বা, যাইয়েরে শুধু মারো, যাইয়েরে শুধু, কিছু জানো বা ন জানো, যাইয়েরে শুধু সিজদা মারো, যাইয়েরে শুধু, ঠিক না? ইয়াত্তুন সোজা ওয়াজ আর দুনিয়াত নাই। মানুষ কি কইলাম দে? ইবা হুঁশ ওয়ালা তো এতদিন ন যা দেই, ন জানে দেরি। ইবা এত বেকুব অইলে 1.5 ঘন্টা জাগারে 2 ঘন্টা বানাইত ফাইত্তো না? ইবা জাগা ইয়ান ন যা দেই, ন জানে দেরি। ইবা এত বেকুব অইলে 1.5 ঘন্টা জাগারে। হাতিক্কা আঁরা ঢুইক্কে জাহাঙ্গীর হুজুররে ফাইলে, "হুজুর, তোঁয়ারে দেইক্কি দে লু ফাডি যার" হই বেড়াই ধইরগে দে। আঁইও কই দে ভক্ত অরি। জাহাঙ্গীর হুজুরে ভক্ত অরি, ইবা আঁরে মহব্বত গরি গেইয়ে গই, দেই দে যেফ আছে টিঁয়া নাই। হা হা। আঁই মনে গরি দে আশেক আছে, দেই দে না, আঁর ভাই যেফ আছে দে, জিনিস লই গেইয়ে। ইবা এনে জাগা ন যা দে। ইয়াল্লাই মসজিদত যখন ঢুকিবেন, অটোমেটিক অজানা জিনিস, ইন্নামাল আমালু বিন্নিয়ত। ভালা নিয়তে যেত্তে গলই গেইয়ে গই, আল্লার রহমতর রহমত আস্তে আস্তে বেগ্গুন জানা অই যাইবো গই। ঠিক না? ঠিক না? আর এত বেকুব অইলে ফাঁচ ফোয়ার বাফ তিন অডো। এনে বেকলে গুরো দেরি। আল্লায় গলই যাইবার তৌফিক দোক। ইয়াত্তুন সোজা ওয়াজ আর দুনিয়াত। আল্লায় গুন হজম গরিবার তৌফিক দোক। যথেষ্ট মাহফিল অই গেইয়ে গই, নবীরে সালাম দও। ইয়া নবী,